హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈ రోజు వీడియోలో మనం మరొక అన్బాక్సింగ్ వీడియో అయితే చేయబోతున్నాం. ఫ్రెండ్స్ చూడండి, మనకి బెంటెన్ ఫ్రెండ్స్, బెంటెన్ యూజ్ చేసే కారు మరియు వాచ్ అయితే అన్బాక్సింగ్ చేయబోతున్నాం. ఫ్రెండ్స్ ఇక్కడ చూస్తే మనకి ఇమేజ్ ఇదిగోండి ఫ్రెండ్స్. బెంటెన్ మాస్క్ వేసుకొని బాగా అగ్రెసివ్, బాగా కోపంగా చూస్తూ ఉన్నారు ఫ్రెండ్స్, ఎవరైనా వస్తే కొట్టేద్దామని. సో ఇమేజ్ అయితే అట్లా ఉంది. సో హెయిర్ స్టైల్ కూడా భలే ఉంది కదా ఫ్రెండ్స్. చూడండి, మనకి ఇందులో వచ్చిన ఏంటంటే ఫ్రెండ్స్, మనకి కారు ఫ్రెండ్స్, బెంటెన్ వాడే కారు, రేసింగ్ కారు ఇది. దానికి రిమోట్ ఫ్రెండ్స్, ఆర్సీ అంటే రిమోట్ కంట్రోలర్, కారు ప్లస్ రిమోట్. ఇక్కడ చూస్తే మనకి వాచ్, మళ్ళీ ఎక్స్ట్రా ఇంకో వాచ్ కూడా ఇచ్చారు ఫ్రెండ్స్. టోటల్ 2 వాచెస్, ఒక రిమోట్ కారు. సో ఇదైతే మనం అయితే అన్బాక్సింగ్ చేసేద్దాం ఫ్రెండ్స్. ఇదిగోండి, మనకి రిమోట్లో అయితే 2 బటన్స్ ఇచ్చారు ఫ్రెండ్స్, ఫ్రంట్ బ్యాక్. ఇది చూస్తే ఫ్రంట్ బ్యాక్, కాకపోతే 2 కలర్స్ కూడా సేమ్ కలర్లో ఉన్నాయి ఫ్రెండ్స్. ఇక్కడ రిమోట్ చూస్తే మనకి స్పీడ్ సూపర్ అని ఉంది. ఇక్కడ చూస్తే 1 2 3 4 5 6 అట్లా ఉంది. ఇక్కడ చూస్తే మనకి ఇది యారో మార్క్ గోల్డ్ టైప్ లో కూడా ఉంది ఇక్కడ రిమోట్ మీద. సో ఫ్రెండ్స్ ఇక్కడ చూస్తే మనకి ఇద్దరు ఉన్నారు, ఇక్కడ బెంటన్ మరి ఇక్కడ ఇంకో అతను ఉన్నారు. సో టోటల్ గా అయితే ఇక్కడ 2 ఇమేజెస్ వచ్చినాయి. కార్ చూడండి ఫ్రెండ్స్, ఒకటి మనకి దీని మీద రేసింగ్ అని రాసింది. మొత్తం 4 వీల్స్ అయితే ఉంటాయి. మనకి అద్దాలు వచ్చి బ్లాక్ కలర్. చూడండి ఫ్రెండ్స్, మనకి బ్యాక్ సైడ్ చూసుకుంటే ఇది కొంచెం డిజైనింగ్ అయితే భలే ఉంది కదా. సో డిజైనింగ్ బాగుంది ఫ్రెండ్స్. అండ్ లేట్ సైడ్ దీని అయితే అన్బాక్సింగ్ చేసేద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, వీడియోలోకి ముందు మన వీడియోకి లైక్ చేయండి, అట్లా మన ఛానల్ కూడా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. లేట్ చేయకుండా అన్బాక్సింగ్ చేసేద్దాము. ఇంకొంచెం చాలా సింపుల్గా మనం దీన్ని అయితే అన్బాక్సింగ్ చేయొచ్చు ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, మన టోటల్ ఇవే వచ్చేసినాయి మనకి. కారు, రేసింగ్ కారు విత్ రిమోట్, అట్లాగే మనకి వాచ్ మరియు ఎక్స్ట్రా ఇంకో వాచ్ కూడా ఇచ్చారు ఫ్రెండ్స్. ఇదైతే మనకి సెటప్ చేసుకోవడానికి అయితే కాదు ఫ్రెండ్స్, ఇట్లా షో మెయింటింగ్కి ఇట్లా చూసుకోవడానికి. అంటే ఇది సింగిల్గానే ఉంటుంది, అక్కడ మనకి గోడకి హ్యాంగర్ చేసుకోవడానికి అట్లయితే ఇట్లా యూజ్ అవుతుంది, ఇట్లా తగిలించుకోవడానికి. ఇదేంటంటే మనకి ఇట్లా చేతికి పెట్టుకోవడానికి ఫ్రెండ్స్. ఇది ఇట్లా బెంటెన్ అందరూ తెలుసు కదా, మన బెంటెన్ ఇట్లా చేతికి పెట్టుకుంటాడు. ఇంకా మనం దీని అయితే టెస్టింగ్ చేసేద్దాం. టెస్టింగ్ చేసే ముందు మనకి ఇక్కడ రిమోట్ బ్యాటరీస్ అయితే వేయాలి ఫ్రెండ్స్. ఇందులో మనం రిమోట్లో బ్యాటరీస్ అయితే వేయాలి. దీనికైతే అవసరం లేదు ఫ్రెండ్స్, కార్కి అయితే బ్యాటరీస్ అవసరంలా. మనం రిమోట్గా ఒక్కదానికి మనకు బ్యాటరీస్ అయితే వేసేస్తే 2 బ్యాటరీస్ వేయాలి. చూపిస్తాను, బ్యాక్ సైడ్ ఓపెన్ చేసేది ఇదిగోండి. 2 బ్యాటరీస్ వేసి మనం టెస్టింగ్ అయితే చేసేద్దాం ఫ్రెండ్స్. ఇంకా ఫ్రెండ్స్ ఇందులో మనం బ్యాటరీస్ అయితే 2 వేయాలని చెప్పాం కదా, మన బ్యాటరీస్ అయితే ఇవేది కావాలి ఫ్రెండ్స్. 2 బ్యాటరీస్ ఉండే. సో ఇందులో మన చిన్న పెద్ద బ్యాటరీ ఉండే. ఇందులో పెద్ద బ్యాటరీ అయితే దీనికైతే బాగా సెటప్ అవుతుంది. ఇదిగోండి ఫ్రెండ్స్, ఇక్కడ ఒక బ్యాటరీ వేసేద్దాము. అట్లా ఇది ఇక్కడ కూడా ఒక బ్యాటరీ సెటప్ చేసేద్దాం ఫ్రెండ్స్. సెటప్ చేసిన తర్వాత మనం క్యాప్ పెట్టేద్దాం ఒకసారి. చూడండి, మొత్తం కూడా మనకి గ్రీన్ కలర్లో భలే ఉంది కదా ఫ్రెండ్స్. ఇది మొత్తం ఆర్సీ కానీ కారు కానీ అంతా గ్రీన్ కలర్లో ఉంది. కొంచెం టైట్గా ఉంది, కొంచెం పెట్టేద్దాం. అయినా ఇదిగో ఫ్రెండ్స్, మనం కొంచెం ఇది వైర్ కూడా ఓపెన్ చేసేద్దాము. ఎందుకంటే కారు కొద్దిగా లాంగ్ వెళ్ళాలి కాబట్టి ఈ వైర్ కూడా ఓపెన్ చేసేద్దాము. ఓకే ఫ్రెండ్స్, ఇప్పుడు మనం అయితే మన వైర్ అయితే మొత్తం ఓపెన్ చేసాము. చూడండి, కొంచెం చిన్నగానే వచ్చిందని చెప్పుకోవచ్చు. కార్ చూస్తే మన బ్యాక్ సైడ్ ఇప్పుడు ఆన్ చేస్తాం ఫ్రెండ్స్. ఆన్ చేస్తే మనకి ఇదిగోండి ఫ్రెండ్స్, ఇది కాదు తిరుగుతుంది, మనకి ఇవి తిరుగుతున్నాయి. సో మామూలు అన్ని కార్లు అయితే ఇది మన బ్యాక్ వీల్స్ అయితే రన్నింగ్ అయితే అవుతూ ఉంటాయి ఫ్రెండ్స్. కానీ ఇప్పుడు దీనికి డిఫరెంట్గా ఉంది కదా బెంటెన్ కాబట్టి. సో మనం చూస్తే ఇదిగోండి, ఇది ఫ్రంట్ సైడ్ ఫ్రెండ్స్. సారీ, ఇదేమన్నా బ్యాక్ సైడ్, ఇదేమన్నా ఫ్రంట్ సైడ్ ఫ్రెండ్స్. చూడండి అదిగోండి. ఓకే ఫ్రెండ్స్, ఇప్పుడు మనం దీన్ని అయితే మనం కింద నేల మీద పెట్టేసి మీకు టెస్టింగ్ చూపిస్తాను ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇప్పుడు చూడండి, మనం నేల మీద అయితే పెట్టేసాము కార్ని. సో ఇప్పుడు నేను బ్యాక్ బటన్, ఈ బటన్ ఏదో ఒకటి ప్రెస్ చేస్తాను. చూడండి ఫ్రెండ్స్ ఒకసారి. మాట్లాడుతున్నా, బ్యాక్ సైడ్, ఇది బ్యాక్ సైడ్ ఫ్రెండ్స్. ఇదేమన్నా చూస్తే మన ఫ్రంట్ సైడ్.
ఓకే ఫ్రెండ్స్, వీడియో చూశారు కదా ఫ్రెండ్స్. ఈ కార్ అయితే నేను బయట షాప్లో అయితే కొన్నాను ఫ్రెండ్స్. కేవలం మనకి 150 రూపీస్ అయితే పడింది. సో షాప్ దగ్గరికి వెళ్ళి మనం బెంటెన్ కార్ అంటే విత్ రిమోట్ అంటే ఎవరైనా ఇస్తారు ఫ్రెండ్స్. ఇది కేవలం మనకి 150 రూపాయలు అంటే 150 రూపీస్ పడింది. సో వాళ్ళు ఎక్కువ చెప్పినా కానీ మీరైతే కొనుక్కోవద్దు. మనకి 150 రూపాయల కంటే ఎక్కువ అయితే పడదు ఈ యొక్క కారు. సో మీకు కూడా కావాలంటే బయట దగ్గరలో ఉన్న షాపుల దగ్గర ఇదైతే పర్చేజ్ చేయండి ఫ్రెండ్స్. సో మీకు ఈ వీడియో అయితే నచ్చింది అనుకుంటున్నాను. సో వీడియో నచ్చితే వీడియో తప్పకుండా లైక్ చేయండి ఫ్రెండ్స్. అట్లా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. మరొక అన్బాక్సింగ్ వీడియోతో ముందుకు వస్తాం ఫ్రెండ్స్. బాయ్ బాయ్.